ދެން ފަށަމުން ވެސް އަޅުމެން ޅެންވެރިންގެ ވާހަކަ ދައްކަމުން މި ފެށީ ވެސް މި ޕްރޮގްރާމް. އެހެންވީމަ މިހާ ހިސާބުން މިއޮތީ ހަމަ މި ކަމަށް ހާއްސަކޮށް މި ވާހަކަ ދެއްކުން. އެހެން. އާދެ، ދެން ސަމާސާ ޅެން ހެދުމުގެ މުބާރާތެއް މިހާރު ފެށުމަށް ތައްޔާރުވަމުން އަންނަނީ. މި އަޅުމެންނަށް މި މުބާރާތެއްގެ ވާހަކަ ދައްކާ ކަމުން އަބަދުވެސް އެބަޖެހޭ ކަންނޭނގެ ކިހިނެއްކަން ތައްޔާރުވާނީ މުބާރާތަށް. ގިނަ ފަހަރު މި ވާގޮތަކީ އަޅުމެންނަށް މުބާރާތަކަށް ކުރިމަތިލާއިރުގަ ބަލަންޖެހޭ މައިގަނޑު މިންގަނޑުތަކަށް ނުވަތަ އޭގެ އެންމެ ބޭސިކް އެއް ބުނާ އާދައިގެ ކަންކަމަކީ ކޮބާތޯ ވެސް ގިނަ ފަހަރަށް ބެލިފަ ނޯންނާތީވެ. މިކަންކަމާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާކޮށްލުމަށްޓަކާ މި ދާއިރާގެ ވަރަށް ފުންނާބު އުސް ބޭފުޅަކާ އެކީގަ އަޅުމެންގެ ކުރިއަށް މިއޮތް އިންޓަވިއު ކުރިއަށް މިއޮތީ. މިގޮތުން އަޅުމެންނާއެކު މިވަގުތު ހާއްސަ މެހެމާނެއް ގޮތުގަ ވަޑައި މި އިންނެވީ ރައުފަތު ޞާދިޤް. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ މި ދައުވަތަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އިރާދަކުރެއްވީތީ ރަނގަޅު. އެކަހަލަ ގޮތަކަށް ދެއްތޯ ޖަވާބު ދެއްވާނެ. އާދެ. ދެން އަޅުމެން މި ދައްކަނީ ސަމާސާ އަދަބުގެ މި ޅެން ހެދުމުގެ މުބާރާތެއް. އެހެންތޯ މިހާރު ފެށުމަށް ތައްޔާރު. ދިވެހިބަހުގެ އެކަޑަމީ މިއޮތީ މި މުބާރާތަކަށް ތައްޔާރުވަމުން އަންނައިރުގަ މީގެ ގަވާއިދެއް ވެސް އެބައިން އެކުލަވާލާފަ. އެހެންނަމަވެސް އެދިމާލަށް ދިޔުމުގެ ކުރިން އެންމެ ފުރަތަމަ ކަމަކަށް މި ސަމާސާ ޅެން ނުވަތަ ސަމާސާ އަދަބަކީ އަދަބުގެ މި ޅެން މި ތައާރަފެއް ނެތްތޯ އަޅުމެން. އާދެ. ކޮންމެސް ވަރަކަށް އެ މި ވިދާޅުވެފާނެ. މި ޖުމްލަ ގޮތެއްގަ ސަމާސާ އަދަބު އެންމެ ކުރު ގޮތަކަށް މި ދަންނަވާ ކަމަށް ވަންޏާ އެއީ ހަމަ ރަނގަޅަށް ކަމެއްގެ މި ފަސްމަންޒަރު ކިޔާދީފަ، ދެން އެ ހިސާބުން މި ވަކި ޕަންޗް ލައިނަކަށް ދިޔުން، ނުވަތަ އޭތީގެ މައިގަނޑު ހަދީސާ ބަޔަށް ދިޔުން. އެހެން ނޫނިއްޔާ މުޅި އެތިވެސް ކިޔެވިދާނެތަ ތަންކޮޅެއް އަދަބީ ކުލަޔާ އެއްކޮށް މަޖާ މި ރާގަކަށް ފެތޭ ގޮތަށް މީހުންނަށް މަޖާވާނެ އިބާރާތްތަކާ އެއްޗެހި ބޭނުންކޮށް ދެގޮތަށް ވެސް އޭތި ހުށަހެޅިދާނެ. އެކޮށް މީގެ މައިގަނޑު މަޤްޞަދަކީ އެ ބޭނުންވާ އަމާޒުކުރާ އޯޑިއެންސަށް ނުވަތަ ދެން މިހާރު ވެއްޖެ ދިވެހި ރާއްޖޭގެ ހަމަ އާއްމު ރައްޔިތުންނަށް ވެސް ހެއްވާ މަޖާ ވާނެ ކަހަލަ ގޮތަކަށް އެއްޗެއް ހުށަހަޅާ ދިނުންތަ. ދެން ވަރަށް އުފާވޭ މިކަހަލަ ޅެންވެރިކަމުގެ މި މުބާރާތެއް ވެސް ބާއްވާތީ. މިކަހަލަ ޅެންޅެމާ އެއްޗެހި ހަދަން. ގިނަ މީހުންނަށް ހޭން ނޭނގިފަ ވިއްޔަ މިހާރު މި ތިބެނީ. އާދެ. އާދެ. ނަސޭހަތުގެ އެއްޗެހިތައް ގިނަ މިހާރު. ކޮންމެވެސް ކަހަލަގެ ސަބަބެއް އެބަ ބޭނުންވޭ އޭކަ ހޭން ވެސް. އާދެ، އެހެން އާދެ. މި އަބަދު މާ އެކަ ސީރިއަސް ކަންތައް ގަނޑެއްގެ ތެރޭގަ މި އުޅެވެނީ ދުވަސް ފެށިގެން ނިމޭއިރު ވެސް. އެހެންތޯ ޒީނާ؟ އާދެ. މި ހިނިތުންވުމަކީ ސަދަގާތެކޭ ވެސް ބުނޭ. އެހެންވީމަ އެވެސް ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ކަންނޭނގެ. ހީލަން ހަމަ ލިބުމަކީ. އެ ފުރުސަތާ. ދެން ސަމާސާ އަދަބޭ ބުނީމަ މި މިހުންނަ އާއްމު ޅެންތަކާ މި ކޮބާބާ މި މައިގަނޑު ތަފާތު މިވާ ކަމަކީ އޭގެ ތެރޭގަ އަސްލު؟ އެއީ ސަމާސާ ޅެމެއް ލިޔުމުގެ މި ޅެން ހަދާ ކަމަށް ވަންޏާ ދެން އަޅުގަނޑު ދެކޭ ގޮތް މި އަޅުގަނޑު މިކަމުގެ ތަޖުރިބާކާރެއް ނޫން. އެކަމަކުވެސް އަޅުގަނޑުގެ ނަޒަރުން މިކަން އޮތްގޮތް ބަޔާންކޮށްދޭން ބޭނުން. އެއީ މިހާރު ހުންނާނެތާ އާއްމުކޮށް ޅެން ހަދާ މައުޟޫތަކާ އެއްޗިހި. ދެން ގިނަ އެއްޗިހިތައް ފެތިފަ ހުންނާނެ ހަމަ ކީކޭ ބުނާ، ހުކުރު ހުތުބާ ސްޓައިލަށް ނޫނީ ކޮންމެސް ލޯބީގެ ޅެމެއް އެއްޗެއް. މި ހަމައެކަނި މި ދެ އިހުސާސްތައް ގިނަ ޅެންޅެމާ އެއްޗެއް. ދެން ހުންނާނެ ގައުމީ ޅެންޅެން. އެކަމަކު ސަމާސާ ޅެމެއް ވެއްޖެއްޔާ އޭތި ކިޔާލައިގެން މައްސަލައެއް ނެތް ދެމާނަ ނެގޭ ގޮތަކަށް ވިޔަސް. ނޫނީ މައްސަލައެއް ނޯންނާނެތަ އޭތިން އެ މި ފޮރުވިފަ އޮތް ވަކި މާނައެއް މީހަކަށް ކޮންމެސް އެއްޗެކޭ ބުނުމަށްވެސް މި ޅެމެއް އެއްޗެއް ހެން ހަދާފަ އޮވެދާނެތާ. ރައިވަރާ އެއްޗެހިވެސް އެ ހުންނަނީތަ. ނައިބު ތުއްތުގެ ބައެއް ރައިވަރުތައްވެސް އެ ޒަމާނުގަ އެންމެ އިސްކޮށް ތިއްބެވި ބޭބޭފުޅުންނަށް ވަރަށް ރީތިކޮށް ހަމަ އެ ބޭފުޅާ މި ވިދާޅުވެވަޑައިގަންނަވަން ބޭނުންފުޅުވެވަޑައިގެންނެވި ހުރިހާ އެއްޗެއް އޮތީ ރައިވަރު ކިޔަދީފަ. މި ކިޔުއްވަދެއްވާފަ. އެއީ ސަބަބަކީ އެއްވެސް ވަކި ވައްތަރުގެ ލަކުޑިތަކުން ކަންކުރަންވީ ގޮތް ނޭނގޭ ވަޑިއަކީ ރަނގަޅު ވަޑިއެއް ނޫނޭ. މި އެގޮތަށް ވިދާޅުވެފަ ނުސީދާކޮށް އަސްލު މި އަމާޒުކުރަން މުޅިން އެހެން ކަމަކަށްތަ. އެކަހަލަ ގޮތަކަށްވެސް މި ހުރިހާ އެއްޗެއް ހުށަހެޅެން އެބަ އޮތް. އެއީ އަސްލު ފަންނެއް މިހާރު ވަރަށް ގަދައަށް ބޭނުންވެފައިވާ ކަމެއް. އެއީ ދުނިޔޭގެ އެކި އެކި ގައުމުތަކަށް ބަލާއިރުވެސް އެކަ ސެޓަޔަރ ނުވަތަ ސަމާސާ ގޮތަކަށް އޭތި ހުށަހަޅާ ދިނުން. ސީރިއަސް މައުޟޫތަކަށް އެކަހަލަ ގޮތަކަށް މި އަމާޒުކޮށްގެން މީހުން ގަޔާވާނެ ކަހަލަ ގޮތަކަށް އަސްލު ކިޔާ ދެންޏާ އަޑުވެސް އަހާނެތަ ތަންކޮޅެއް ރަނގަޅަށް. އަބަދު މިހެން ދެބުމަ ގޮށްޖަހައިގެން ވާހަކަ ދައްކަންޏާ މީހުން އަޑުވެސް ނާހާނެތަ. އެކަމަކު ސަމާސާ ގޮތަކަށް ހުށަހަޅާ ދޭ ކަމަށް ވަންޏާ އެކަ މީނަ އެ ބުނޭ ވާހަކަ އެގޮތަށް ބުނާނެ ފުރުސަތު އަންނާނެ. ވިސްނަން ވެސް ފުރުސަތަކަށް ވެގެން ދާނެ. އެހެން. ދެން އާއްމު ގޮތެއްގަ އަޅުމެން ކުޑައިރުން ފެށިގެން މިހާތަނަށް ވެސް އަޑުއިވެމުން މިދަނީ ޅެންވެރިޔާގެ ބަނޑުގައޭ އޭގެ މާނަ އޮންނާނެ. އާދެ، އެހެންވީމަ ބަނޑުން ބޭރުވާން ޖެހޭތަ އެބަދެއްތަ އޭގެ މާނަ ކޮންމެސް ގޮތަކަށް. ކޮންމެސް ގޮތަކަށް. ދެން އަޅުގަނޑު މި ހިތަށް އަރަނީ މި ދެން އަޅުމެން އާއްމު ގޮތެއްގަ މި އުޅޭ އުޅުމުގަ މިހާރު މިއޮންނަ ތަންކޮޅެއް ތަފާތު ކަންނޭނގެ އަޅުމެންނަށް ދެކޭ ވާހަކަ. މިހާރު މޭޒެއް ވަށާ މޭޒެއް ކައިރީގަ އިށީނދެގެން ކޮފީ ތައްޓެއް ބޯން ތިއްބަ ސިޔާސީ ވާހަކައެއް މި ދެކެވެނީ. ނޫނިއްޔާ މަސައްކަތުގެ ވާހަކައެއް މި ދެކެވެނީ. ނޫނިއްޔާ ދިރިއުޅުމުގެ ހާލަތު ވަރަށް ގޯހޭ. މިކަހަލަ ގޮތެއްގެ ވާހަކައެއް މި ދެކެވެނީ. އެއްވެސް ވަރަކަށް މި ހިނިތުންވުމުގެ ބައި މި އޮންނަނީ ގެއްލި ގޮއްސަ. މީ އަދި ޒުވާނުންގެ ތެރޭ ކަމުގަ ވިޔަސް ނޫނިއްޔާ ދުވަސްވީ ބޭފުޅުންގެ ތެރޭ ކަމުގަ ވެސް އަޅުމެންނަށް ފާހަގަކުރެވިފަ އެއްކަމެއް މިހާރު ދެއްތޯ. އެހެންވީމަ އެންމެންގެ އެބަ އުޅޭ ޕްރެޝަރު. އެހެންނޫންތޯ؟ ދެން އެހެންވީމަ ކޮބާ ކިހާވަރެއްގެ މުހިއްމު ކަމެއްތޯ މީ ހަގީގަތުގަ މި ބާވަތުގެ ޅެންވެރިކަން އަނެ ތަރައްގީކޮށް، މުޖްތަމަޢު ތެރޭގަ ގިނަގިނައިން ބޭނުން ކުރެވޭނެ ގޮތަކަށް މިކަންކަން ބައްޓަން ކުރުމަކީ ކިހާވަރެއްގެ މުހިއްމު ކަމެއްތޯ، ހާއްސަ ގޮތެއްގަ ޒުވާނުންގެ ތެރޭގަ؟ ޒުވާނުންގެ މެދުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަސްލު މިކަން އާލާކުރަން އެބަ ޖެހޭ. އެއީ ހަމަ ޔަގީނުންވެސް މީ ހިނގާ އެއްޗެއްކަން ސާބިތުވެއްޖެތާ. މީގެ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ކުރިން OMG، OMG، ލޮލް ދެތިކި ޕީއޭ ކިޔާ ބޮޑު ސިންގާ ލަވައެއް މަޝްހޫރުވެގެން ދިޔަތާ. ހަމަ އެއޮތީވެސް ސަމާސާ ލަވައެއްތާ. އެގޮތަށް ބަލާއިރު. ދެން އަދި މި ބައެއް ހިތާނީތަކުގެވެސް މި ހާބުރިމެން ކަހަލަ އެކި އެކި ބޭބޭފުޅުން ވެސް ހަމަ ހުށަހަޅުއްވާ ދެއްވަނީ ހުސް ސަމާސާ ލަވަތަކާ އެއްޗިހިތާ. އެ ހަމަ ވަރަށް ބައިވަރު އޯޑިއަންސްތަކަށް ކަމުދާ ގޮތަކަށް މި އޮންނަނީ. އެހެންވީމަ، އަސްލު ހަމައެކަނި ސީރިއަސް، ހަމައެކަނި ނަސޭހަތް މި އޮވެއްޖެއްޔާ ވެސް އެ ރަހަ ތަފާތު ކޮށްލުމަށް ވެސް އެބަ ބޭނުންވޭތާ. މިކަހަލަ ބައެއް. އެހެންވީމަ، ޒުވާނުން މިހާރު މީމް ކަލްޗަރތައް މިއޮތީ ހަމަ މީމްތަކުގެ ސަގާފަތްތާ އެންމެ ގަދަޔަށް. އެހެންވީމަ، އެ މީމްތަކާ އެއްޗެހިން ހަދަން އެނގޭ ކަމަށް ވަންޏާ، އެކަހަލަ ޖޯކު ވީޑިއޯތަކާ އެއްޗިހި ހަދާ، ޓިކްޓޮކްތަކާ އެއްޗިސް ނުލާހިކު މަޖާ އެކި އެކި ކުދި ކުދި ޑްރާމާ ކޮޅުކޮޅަސް އެބަ ފެނޭތާ. ކީއްވެގެން އޭތި ޅެންބަހުން ވެސް ނުފެންނަންވީ؟ ޅެންބަހުން ވެސް ފެންނަންވީތާ. ދިވެހި އަދަބިއްޔާތު ކުރިއެރުވުމުގެ ކުޑަ ވަރެއްގެ ދައުރެއްތަ މިހާރު ފެނިގެންދަނީ. ކުޑަ އިންގިލާބެއް އަންނަން އުޅޭ ތަން ފެންނާނެ ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. ޒަމާނެއް ފަސްދީ ގޮސްފި އެހެންތޯ ރައިވަރުން ވާހަކަ ދެއްކި ޒަމާނެއް ވެސް ދިވެހި އެހެން ބުނެ އުޅޭ ހަމަ ވާހަކަ ދައްކާ ފަސޭހައިން ރައިވަރު ހަދާ އުޅޭ. ހަދާ އުޅޭ އެހެންތޯ. އޭގެ ފަސޭހަކަން ބުނެދޭން ވެގެން އެހެން މި ބުނަނީ. ވަރަށް އުނދަގޫ ކަމެއްބާ ހިތަށް އަންނަ މި ޅެމެއް ހެދުމަކީ ޒީނީ. އެހެންތޯ ދެން އަޅުގަނޑުމެންނަށްވުރެ ބޮޑަށް އެކަން އެނގިލައްވާނެ ބޭފުޅުން ތިއްބެވި. އެހެންވީމަ، އަނެއް ކިހާވަރެއްގެ އަސްލުގަ އުނދަގޫ ކަމެއްބާ، ފަސޭހަ ކަމެއްތޯ ނޫނީ އުނދަގޫ ކަމެއްތޯ؟ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ކޮންމެހެން ދިވެހިން އަދި އޭ ސްޓާ ނޫނިއްޔާމު މި އެސްއެސްސީ އިމްތިހާނުގަ ފާސްނުވި ކަމުގަ ވިޔަސް ދިވެއްސަށް އަނެއް މި ބުނަން ބޭނުންވާ އެއްޗެއް ވަރަށް ފަސޭހައިން ލުއިކޮށް ބުނެދޭން އެނގޭ ބޭފުޅުން ވަރަށް ފަށުވި އިބާރާތުން ވާހަކަ ދައްކަން އެނގޭ ބޭފުޅުން އެބަ ތިއްބެވި. އެކަމަކު ލިޔުމާ ހަމަޔަށް އަންނައިރު ތަފާތުވޭ އެބަ ދެއްތޯ؟ ކިހާވަރެއްގެ އުނދަގޫ ފަސޭހަ ކަމެއް އޮތް ކަމެއްތޯ މީ؟ އެއީ ވަޒަން ބަހުރުވައިގެ ބައެއްތާ ޅެން ހެދުމަކީ ވެސް. އެހެންވީމަ އަސްލު ފުރަތަމަ ވަޒަން ދަސްވާ ހިސާބުން ދެން އޭގެ އޮންނަ ގަވާއިދުތައް ދަސްކޮށްލާފަ ބަލާނީ ހަމަ އެއާ އެއްގޮތަށް އެއްޗިހި ލިޔެވޭތޯ. އެއީ މިހާރު މައިގަނޑު ގޮތެއްގަ މި ބަލަނީ މި ވަޒަނެއް ވަނީ މިސާލަކަށް ދަމާ ހޭ ހޯ، ދަމާ ހޭ ހޯ، ދަމާ ހޭ ހޯ، ދަމާ ހޭ ހޯ. އެއޮތީ ސޮދުރު ފުރަތަމަ ބަޔަށް ބޭނުންވާ ވަޒަނަށް އެ ބޭނުންވާ ތާލުތައް. ދެން އޮންނާނެ ދަމާ ހޭ ހޯ، ދަމާ ހޭ ހޯ، ދަމާ ހޭ ހޯ، ދަމާ ހޭ ހޯ. އެހެންވީމަ އެއޮތީ އޭގެ ވަޒަން. ދަމާ ހޭ ހޯ ވަޒަން ވެސް ކިޔޭ، ހޯދާ ބަލާ ވަޒަން އެންމެ އާއްމު ވާނެ. އެހެންވީމަ އޭގެ ހަތަރު ތާލު އެއްކޮޅަކަށް ލާ ހިސާބުން އެއޮތީ ސޮދުރެއް. ދެން މި އަނެއްކާ ހަތަރު ތާލު އެއޮތީ އަޖުޒެއް. އެހެންވީމަ އެ ވަޒަނަށް އެކި ލަފްޒުތައް ހުށަހަޅާދޭން ދަސްވާ ހިސާބުން ދެން އޭގެ ފަހުން ބަލާނެ ބޭރުފުށުން އެ ރީތިކުރަން ބޭނުން ކުރާ ގޮތްގޮތަށް ރީތި ކުރެވޭތޯ. އެއީ ފުރަތަމަ ދެފިލި އެއްގޮތް ކުރުން، ކާފިޔާ މި އެއްގޮތް ކުރުން، ދެވަނަ އަކުރު އެއްގޮތް ކުރަންޏާ އެއްގޮތް ކުރަން. އެކަ ރައިވަރުގަ ހުންނަ ގަވާއިދުތައްތާ މިއޮތީ ޅެމަށްވެސް ކޮންމެސް ގޮތަކުން އައިސް. އެހެންވީމަ އެގޮތަށް ބޭރުފުށުން ރީތި ކުރާނީ އެތެރެފުށުގަ އެ އޮންނަ ވަޒަނުގެ ބައި ނުވަތަ ރަނގަޅު މާނައެއް، ފުން މާނައެއް އެކުލެވޭ ކަހަލަ ގޮތަކަށް އެއްޗެއް މި ބުނެދޭން އެނގޭ ހިސާބުން. އުނދަގޫ ކަމެއް ނޫން. މިހާރުވެސް ހަމަ ތިން ކޮންމެ ބޭފުޅަކުވެސް ދަމާ ހޭ ހޯ އެ ވަޒަނަށް ކީދާނެ އެއްޗެއް ބަލާށޭ ވީ އެކަހަލަ ގޮތަކަށް ވެސް ލިޔެވިދާނެ. ނޫނީ ހޯދާ ބަލާ ވަޒަނަށް ވެސް ހޯދާ ބަލާ، ހޯދާ ބަލާ، ހޯދާ ބަލާ، ހޯދާ ބަލާ. ގަސްތައް މިތާ މޭޒެއް މަތީ ތައްޓާ އެކީ އެބަ ތެޅިލައޭ މިސާލަކަށް. ދެން އެއްޗެއް އެހެން ދަންނަވާކަށް ވަންޏާ. އެގޮތަށް ހަމަ އެކި އެކި އެއްޗިހި ކިޔާ ބޮޑަށް އެއަށް ވަދެގަނެވޭ ވަރެއް އޮންނާނެ. އެހެންވީމަ ވަޒަން ބަހުރުވައަކީ ހަގީގަތުގަ ދަންނަވާކަމަށް ވާނަމަ ވަރަށް ޝައުގުވެރި، ވަރަށް މަޖާ އެއްޗެއް. ދެން އެއަށް ދެން ތަހުލީލުކޮށް އެކްސްޕެރިމެންޓް ކުރި ވަރެއް ދެއްތޯ އޮންނާނީ އެއްޗެއް. ދެން މި މުބާރާތެއްގެ ވާހަކަ މި ފަށަމުން މި ދެއްކީ. އެހެންވީމަ މުބާރާތުގެ ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލަން އެބަ ޖެހޭ ކަންނޭނގެ. މި މުބާރާތަށް މި ހަދާ ޅެންތަކުގަ ހުންނަން ޖެހެނީ ކޮން ކަހަލަ ޝަރުތުތަކެއްތޯ؟ އެއީ އެންމެ ފުރަތަމަ ކަމަކަށް އެއީ އަމިއްލަ މަސައްކަތަކަށް ވާން ޖެހޭނެ. އެހެން އެއްވެސް މުބާރާތަކަށް ފޮނުވާފައި އެއްޗަކަށް ވެގެން ވެސް ނުވާނެ. ދެން އެހެންވީމަ އަދި އެހެން މުބާރާތަކަށް ފޮނުވާފައި އެއްޗެއް ކަމުގެ އިތުރަށް އެކަ އަމިއްލަ ހިޔާލެއް. ދެން ދީނާ ގައުމާ ހިލާފު އެއްވެސް ކަހަލަ ވާހަކައެއް އޮވެގެން ވެސް ނުވާނެ. އާއްމު މިންގަނޑުތައް ދެއްތޯ އެ ހުންނަނީ. ދެން އަޅުމެން ކުރިން ފާހަގަކޮށްލި އެކަހަލަ މުބާރާތެއް ބާއްވަން އުޅޭ ވާހަކަ. އެހެން ދެން މި އަޅުމެން ދެން ހެނދުނު ހެނދުނާ ޕްރޮގްރާމެއް ވީމަ. އިނގޭތޯ ދެން މި ހެނދުނަށް ހާއްސަކޮށްގެން ތި ވިދާޅުވިހެން އެކަލަ މި ވަޒަންތަކަށް ފައްތައިގެން ވަރަށް އަވަހަށް އަނެއް ހަދާލަންޏާމު ހަދާލެވޭނެ ކޮން ކަހަލަ ޅެމެއްތޯ؟ ހެނދުނަށް؟ އާދެ، ހެނދުނަށް. ހެނދުނަށް މިހާރު އެހެން ތި ވިދާޅުވީމަ ވަރަށް ހާސްވާން ފަށައިފި. އެކަ ފްރީ ސްޓައިލް ދެއްތޯ މި ކުރަންޖެހޭނެ. މި ފްރީ ސްޓައިލް މި ދިޔައީ. މި އަޅުގަނޑަށް މިގޮތަކީ އެކަލަ މި މޭޒުގެ މި ބައި ގެނައި ތައްޓާ މޭޒާ އޭނަ. ހަމަ މޮޅުކަމުން އިނގޭ އަޅުގަނޑު ތެރޭ އަޅުގަނޑު ހެނދުނު ހެނދުނާ މި ބޭނުންކޮށްލަން ހެނދުނު ގަޑިއަށް މި ޖިންގަލްއެއް ގޮތަށް ކުރީގަ މި ބުނާހެން ދެއްތޯ ބޭނުންކޮށްލާނެ ކޮންމެސް ތަންކޮޅެއް ލިބިއްޖާ ވަރަށް، ވަރަށް ރަނގަޅުވާނެ ހިތެއް އެ ތަންކޮޅެއް ސަމާސާ ގޮތަކަށް ދެއްތޯ؟ އެހެންނޫންތޯ؟ އަޅުމެން އާއްމު ގޮތެއްގަ ޕްރޮގްރާމް، މި ޕްރޮގްރާމަކީ ގިނަ ފަހަރަށް ބޮޑަށް މި މައުލޫމާތުގެ ހަޒާނާ މުއްސަނދި ކުރުމަށްޓަކައި އޮންނަ އެއިރެއްގެ އަދުގެ އެންމެ ފަހުގެ ހަބަރުތައް ގެނެސްދިނުމަށް އޮންނަ ޕްރޮގްރާމެއް. އެހެންވީމަ ކޮންމެސް ވަރެއްގެ ސީރިއަސް ކަމެއް މީގެ ތެރޭގަ އެބަ އޮވޭ ދޯ. އެހެންވީމަ ތަންކޮޅެއް ލުއިކޮށްލާ އަޅުމެން ވެސް ހީލާ ހަދާ އެކަންކަން ކޮށްލާ. ދެން މި އިންޓަވިއު ނިމުމާ ހަމަޔަށް ބޮލަށް އެއްޗެއް އަތުވެއްޖެއްޔާ އަޅުމެންނަށް ހިއްސާކޮށްލަދެއްވާ. ކިހިނެއް ވަނީ؟ ޓާސްކެއް. ޓާސްކް. ޖީޕީޓީ ގޮތަށް އަޅުގަނޑަށް ކޮމާންޑެއް ދޭ ކަމަށް ވަންޏާ ހިސާބުން ދެން ކުޑަކޮށް ސިސްޓަމް އޯވަލޯޑް ވާނެ. އެކަމަކު އަނެއްހެން މި ވާހަކައިގެ ތެރެއިން އޭތި ގެންނަ ވަރަށް ފަސޭހަ. އެހެން ނޫނީ ޖެހޭނީ ހަމަ ފަންސުރުން އެއްޗެއް ނަގާ ލިޔަން. އަޅުގަނޑަށް ޓައިޕް ކުރުމަށްވުރެން ހަމަ އެއްޗެއް ހިފަހައްޓައިގެން ލިޔުން ބޮޑަށް ފަސޭހައީ ވެސް. އަދި ދެން އަޅުމެން ހަމަ މި ވާހަކަ ދައްކާލާއިރުގަ ބައްޕާފުޅުގެ ވާހަކަ ވެސް ޖެހޭނެ ފާހަގަކޮށްލަން. އެހެންނޫންތޯ މި ދާއިރާގެ ވަރަށް ފުންނާބު އުސް ބޭފުޅާ، ހާއްސަ ގޮތެއްގަ ދިވެހި ބަހުގެ އެންމެ އުހުގަ ހުންނެވި ބޭފުޅާ އިނގޭތޯ. ދެން މި ބައްޕާފުޅުގެ މަސައްކަތުގެ ތެރެއިން އެބަހުރިތޯ ފާހަގަކޮށްލެވޭ ސަމާސާ އަދަބަށް މި ބޮޑަށް އަލިއަޅުވާލާ ފާހަގަކޮށްލެވޭ ލިޔުންތަކެއް އެބަހުރިތޯ ނޫނީ ޅެންތަކެއް އެބަހުރިތޯ ފާހަގަކޮށްލެވޭ؟ އަޅުގަނޑު ދެކޭގޮތުން ބައްޕަ މުޅި ދިރިއުޅުމުގެ އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ އެއްކަމަކީ ސަމާސާ އަދަބު، ސަމާސާ ދިރިއުޅުމެއް، ސަމާސާ ކުރައްވާކަން. އެގޮތަށް ޗުއިންގަމް ޗުއިންގަމްއަކީ ވެސް ކުޑަކުދިންގެ ޅެމަކަށް ވިޔަސް ކިހާ ބޮޑަށް މި މަޝްހޫރުވެފައި ޅެމެއްތޯ. ހަމަ އެކަހަލަ ގޮތަކަށް މި ދެން ގިނަ ލިޔުއްވާފަ މި ހުންނަ އެކި އެކި މި ލިޔުންތަކާ އެއްޗެއް އެ އަޅުގަނޑަށް ވަރަށް ކަމުދާ އެއްޗެއް. އަދި އަމުދު ދެސޯދިޔުގެ އޮޅުން މިހާރު އޭގެ އެބަޖެހޭ އަދި އިތުރު ބައެއް ވެސް ލާން. އެއީ އަޅުގަނޑަށް ވެސް ހަމަ ދެސޯދިޔުގެ އޮޅުމާ ގުޅުވައިގެން މި ކަމެއް ދިމާވިތާ. މުހައްމަދު ސޯދިގް އަޅުގަނޑުމެންނާ ވަކިވެވަޑައިގެންނެވި ހިސާބުން ދެން އެ ހަފްތާގަ ހުރިހާ މުދައްރިސުން އަޅުގަނޑަށް ވަރަށް ރަނގަޅު. ދެން މި އަޅުގަނޑު ހިތަކަށް ނާރާ ވަކި އެހެން ކަމެއް ވެގެންނޭ މި. ދެން އެ ހަފްތާ ނިމުންކޮޅު އަޅުގަނޑު އިސްލާމް މުދައްރިސް ވިދާޅުވި ރައުފަތު ބަލާބަ ހިތްވަރުގަދަކަން. މިދިޔަ މި ހަމަ ބައްޕަ ނިޔާވެގެން މި އުޅުނެއް ކަމު ހަމަ ކޮންމެ ދުވަހަކު ކްލާހަށް އައިސް ވަރަށް ރަނގަޅަށް ބައިވެރިވެ އަޅުގަނޑު ހާސްވާން ފަށައި ބައްޕަ ނިޔާވީ ހެއްޔޭ؟ ދެން އަޅުގަނޑު ކްލާހުގަ ހުރެގެން ވެސް ރޮވޭނީ. ގެޔަށް ގޮސް ބައި ބައްޕަ މި އެބަ އުޅޭތަ؟ ދެން ބުނި ބައްޕަ މިހެން ވެސް ބުނެފިއޭ. ދެން ބުނި އެއީ މުހައްމަދު ސޯދިގްގެ ވާހަކައެއް. އެއީ އެހެންވީ މި ބައްޕަ މިހުރީ ނޫން ހެއްޔޭ؟ އެހެންވީމަ މުހައްމަދު ސޯދިގްގެ ވާހަކަ އެ މި ނުބައިކޮށް ކަންނޭނގެ މާނަ ކުރެވިފައި އޮތީ. އެހެންވީމަ އެ ކަހަލަ ކަމަކާ ގުޅުވައިގެން އަޅުގަނޑު ވެސް ލިޔަން ބޭނުން. އެހެން ނޫނީ އޮންނަނީ މި އަބްދުﷲ ސޯދިގް، މުހައްމަދު ސޯދިގް އެކި ގޮތަށް އޮޅިފަ ކުޑައިރު ދިމާވެފައި ކަންކަމަށްތާ ލިޔުއްވާފަ. އެހެންވީމަ އެ ކަހަލަ ކަންކަމާ ގުޅުވައިގެން ވެސް އަސްލު ބޭނުން ހުށަހަޅާދޭން. ދެން އޭގެ އިތުރަށް ދެން އޮންނާނެ ދެއްކަ އިޖުތިމާޢީ އެކި ގުޅުންތައް ބަދަހި ކުރުމަށް ޓަކާ އެކި އެކި މީސްމީހުންނަށް ދެން ވަރަށް ނުސީދާކޮށް ބުނާނެ ފޮނި ދައްކަން އުޅޭ ވާހަކަ އުޅުމުގެ ތެރޭގަ މި ފާރެއްގަ އަތްގޭނިގެން ދިޔަ ވާހަކަ ވެސް އެއީ އަޅުގަނޑަށް ވަރަށް ފާހަގަ ކުރެވޭ އެއް ވާހަކައެއް. ދެން އެންމެ މަޝްހޫރުވެފަ މި ހުންނަނީ ވެސް ހަމަ މިކަހަލަ އުފެއްދުންތައް ވިއްޔާ. ސަމާސާ އުފެއްދުން. ދެން އަޅުމެންނަށް އަނެއް މި ވިސިމް އިނގޭތޯ މި އަސްލުގަ ރައުފަތަކީ ވަރަށް ތަފާތު ހުނަރުގެ ވެރިއެއް އިނގޭތޯ. އަޅުގަނޑަށް މިނޫން އެހެނިހެން މަންސަތަކުން ވެސް ބައްދަލުވެފަ ހުރި އިނގޭތޯ. ތަފާތު އެކި އެކި މި ދިމަދިމާލުން ހާއްސަ ގޮތެއްގަ އަޅުމެންގެ މި މިހާރު މި ގެނެސްދޭ މައިކް މާސްޓަރސް ޖޫނިއަރގެ ޓްރޭނަރެއް ގޮތުގަ ވެސް ވަނީ ހަރަކާތްތެރިވެފަ އިނގޭތޯ. ދެން ހަމަ ވަރަށް ހުނަރުވެރި ކުދިން އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުން ވެސް އެހެންނަމަވެސް އެކުދިންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާފަ ވަނީ އެންމެ ފަހުގެ އެޕިސޯޑް ތައްޔާރު ކުރުމުގަ ކުދިންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާފަ ވީއިރުގަ ހަމަ އަހާލަން ބޭނުން އިނގޭތޯ މި ފުރުސަތުގަ ދެން އަޅުމެންނާ ބައްދަލުވުމާ އެކީގަ ކޮބާތޯ ފެންލައްވާ ގޮތަކީ އަނެއް ކޮބާތޯ އިހުސާސްތަކަކީ އެވަރު ތުއްތު ކުދިންތަކެއް މިކަހަލަގެ ޕްރޮގްރާމެއްގެ ހާއްސަ ގޮތެއްގަ ޓްރޭން ކުރަމުން ދިޔައިރުގަ ހިތަށް ކޮންމެސް ކަހަލަގެ އިހުސާސްތަކެއް ވަންނަމުން ދާނެ ކަންނޭނގެ ދެއްތޯ މި. މި އެހެންވީމަ އަޅުމެން ކޮންމެސް ވަރަކަށް ހިއްސާ ކޮށްލަފާނަންތޯ މި އިއްޔެގެ އެޕިސޯޑް މިވަނީ އެއާ ކޮށްފަ 4 ގަޑި ބައިގަ ދެއްތޯ. ކޮބާތޯ އަނެއް އެކްސްޕީރިއެންސަކީ؟ އަޅުގަނޑު އެ ފުރުސަތު ލިބުނީތީ ވެސް ވަރަށް އުފާވި. ދެން އަޅުގަނޑު ގަބޫލު ނުކުރަން އަޅުގަނޑު މާ މަޖާ މީހެއް ކަމަކަށް. އެކަމަކު ދެން ކޮންމެ ސަބަބަކާ ހުރެގެން ގެންނާނީ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑަށް އެނގުނު މައުލޫމާތެއް ހިއްސާކުރަން ބޭނުންވި. އެއީ ހަގީގަތުގަ އެ ކުދިންނަށް ވެސް އަޅުގަނޑު އެންމެ ބޮޑަށް މި ކިޔާދޭން އިސްކަންދޭން ބޭނުންވި ކަމަކީ އަމިއްލައަށް މަޖާވުމާ ދުރަށްދާން. އެއީ މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް ޖޯކު މަޖާވާނެ، ހާލެއް މަޖާވެދާނެ، ޑްރާމާކޮޅު މަޖާވެދާނެ. އެކަމަކު އަމިއްލަ މީހާ އެކަމާ ހެދި ހީހީ ހަދާކޮށް ހުންނަންޏާ އެ ދެން މައްސަލައެއްތާ. އެހެން އެކަމުން ދުރުކޮށްފަ ދެން އަސްލު އެއްޗެއް މަޖާ ވަނީ ކީއްވެގެންކަން ކިހިނެއްކަން އެއާ މެދު މަޝްވަރާކޮށް، ދެތިން ވީޑިއޯ ކްލިޕެއް ދައްކާ ކީއްވެގެން ހޭ އޭތި މަޖާވީ ލިޔެލަބަލާށޭ. ދެން ހަމަ އޭތި އެކަ މި ނުހީ ބަލާފަ އޭތި ކޮންމެސް ކަހަލަ ގޮތަކަށް ތަހުލީލުކޮށް އެނަލައިޒްކޮށް ހަދަން ދޯ އަސްލު މި ކިޔާދެނީ. ދެން އެކަން ކުރުމުގެ ތެރޭގަވެސް ފާހަގަކުރެވެން ފަށާފަ ހަމަ ވަރަށް ހުނަރުވެރި ކުދިންތަކެއް އެއީ. މާޝާﷲ ހަމަ އަޅުގަނޑަށް ވަރަށް އުފާވި މަންޒަރު ފެނިފަ އެއީ. އަޅުގަނޑަކީވެސް މީގެ ގާތްގަނޑަކަށް 20އަކަށް އަހަރު ކުރިން އަޑުގަ ކުޑަކުދިން ލައްވާ ހަބަރާ އެއްޗިހި ކިޔުއްވިއިރު މި މޫމިނާއްތަމެންނާ އެއްކޮށް އެކި އެކި އެއްޗިހި ކިޔަން ގެންދިޔަ ކުޑަކުއްޖަކަށް ވީތީ އެކަހަލަ ގޮތަކަށް މި ދާއިރާއަށްވެސް ތައާރަފް ވީމަ އަޅުގަނޑަށް އިނގޭ ދެއްތޯ މި ކަހަލަ ގޮތަކަށް މި ކުދިންނަށް މި ފުރުސަތު ލިބުނީމަ ކުރިއަށް އޮތް ތަނުގަ ކިހާ ބޮޑެތި ތަރިންނަށް ވާނެކަން. އެއިން ކޮންމެ މި ކުއްޖެއްވެސް އެއީ ހަމަ މޮޅު ތަރިއެއް. މި ގަދަޔަށް ވިދާނެ ތަރިއެއްވެސް ވޭ. ވަރަށް ތަފާތު އެހެން. އެހެންވީމަ އަޅުމެންގެ ހަމަ މި ޔަގީން ކުރެވިއްޖެ އިނގޭތޯ މިހާރު އަޅުމެންގެ މި މައިކް މާސްޓަރސް ޖޫނިއަރގެ ބައިވެރި ކުދިންގެ ހުނަރަކީ އަޅުމެން ހަމަ އަދި މި ކޮންމެ މި އޮންނަ އެއާކުރާ ކޮންމެ ޕްރޮގްރާމަކަށް ފަހުގަ ވޯޓުލުމަށް ފަހުގަ ކޮންމެސް އެއްކުއްޖަކު އަދި ވަކިވެގެން ދިޔަކަމުގަ ވިޔަސް އެ ކުދިންނަކީ މިހާރުވެސް ވިނަރސް ހުނަރުވެރި ހަމަ ކުދިންތަކެއް. ހިތުގަ ހަމަ މޮޅު ވެފަ ތިބި ކުދިން އެހެންތޯ ހުނަރުވެރި ތަރިންތަކެއް. ދެން ހަމަ އެ ފާހަގަ ކުރެއްވި ނޫންތޯ މި އެކުގަ މަސައްކަތް ކުރަމުން ދިޔައިރުގަ ހަމަ އިހްސާސް ކުރެވުނޭ މި ކަންކަން. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ އަޅުމެންނަށް ހަމަ ދުވަހުން ވަގުތުކޮޅު ހުސްކޮށްލައްވާ އަޅުމެންނާ ހަމަ މި ޕްރޮގްރާމަށް ވަޑައިގެން ތި ދެންނެވި މައުލޫމާތުތަކަށް. ހާއްސަ ގޮތެއްގަ މި ސަމާސާ އަދަބުގެ ތެރެއިން އަސްލުގަ ބަލަންވީ މުހިއްމު ކަންތައްތަކާ މައިގަނޑު ކަންކަން ވަރަށް ބޮޑަށް އަލިއަޅުވާލައްވައިފަ ހަމަ ގައިމު ތަނުން ބެލުންތެރިން ތެރެއިން މުބާރާތަކަށް ކުރިމަތިލާން ބޭނުންވާ ބޭފުޅަކު ހުރި ކަމުގަ ވެސް ނޫނީ އަމިއްލަ ހިތްހަމަޖައްސާލަން ލިޔެލަން ބޭނުންވާ ބޭފުޅެއް ކަމުގަ ވިޔަސް ހަމަ ގައިމުވެސް ބޭނުންވާނެ މުހިއްމު މައުލޫމާތުތަކެއް ތި ހިއްސާކޮށްދެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ އެކަމަށް. މަރުޙަބާ އިނގޭތޯ.